আঘাত লাগেছে। লাগে কিয়া অসে, শান্তিপ্রিয়া কেতুরাং বারো চিতাপোলহান দিয়া গেল। দিল তো হতে, এগোতে অপর দিকে কোনো কোনো না দেয়, এগোতে পুরান্ত কোনো আয়া, আমার বারো বলে দিল, উঠানো হলো, কোনো কোনো। কোনো কোনো দিকে আনতে কোনো আর মনে নাই, আলুয়া আয়া, বড় ফুলইয়া। বড় ফুলইয়া বাদে, দেরি বাদে, পরে, মাঝি, তার অন্তরর চিন্তা আছে, থাইতা না। এরে যে, বেয়াপাগর লাঞ্ছনাহানে, কিরকম লাগিয়া, মনে আঘাত লাগে। লাগিয়া তো হতে চিন্তা করে জানা। এহান কি করে আমার বেয়াপা, মানুহে আমার সেবা করতে কি আসছে? এ দুঃখহানে তাও পেতা হইব। আরে এহান চিন্তা করতে করতে করতে, এরে আমার কামনা ডাঙর লেঙ্গুরে লেঙ্গুরে। যে ধন বিদ্যা সম্মান আর আমি এটা দিয়ে আমি ধর্ম সভা লাখে লাখে কাথি ভিক্ষা করে, ধর্ম সভা লাখে লাখে কাথি ভিক্ষা করে। অয়া কিতাও উন্নতি সম্মান নাই গো, যে জাতে সে আমার সম্মান নেই। ধর্ম সভা লাখে লাখে। ইমান সম্মান দেয় না, যে জাতে ইমান সম্মান নেই, ও সম্মান হয়, এক সময় ওখানে নেই। বুলে, এহানলো, ইমান সম্মান কিহানে দিলা? এহানলো এইরকম সমাজ চেতনা, সমাজ ইমান লিঙ্কিং, সমাজ কর্মর প্রেরণা, উপযুক্ত আরম্ভ হয়েছে। ওহানলো আমি আজি যে ইমানত যে সমাধান আছে, যেমন দিন আমি দেখলাম, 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 যেরকম কার্তিকর পালে লাগা করি, দেহিয়া লাগা কিনা, মুনির পালা হয় কাঙ্গ মোরটা, বেয়াপার পালা হয় যে তানুরটা। তোমরা কোনো বুঝা, ওরা লাগে নাকি জানে, কোনো চিন্তা হয়, তোমরা কোনো লাগে, ওকে আমাকে দেরি করলো। আজকে দেরি করলো, আগে, একথা আরম্ভ করলো। আমি প্রতিহারও পাই না। যে আমার চলপতি বিদায় করা, আমি যে চলপতি, আমি বিদায় করা, আমি বিদায় করা। তাহলে আমি মানে, দিয়া, আমি উদাহরণ তো হানি দিয়া, আমি বারো, হাতে কাপি দে, না বলি, এটা যদিও আমি বারো, ভেদাভেদ না হওয়া, তাও হয় না। এবং উপকার নেই, অনুকরণ লাগে। মাত, মাত। এ কিহান মাত বেলা? 1871 সার্টিফিকেট। যাদবা সিংহ, গিরক কুঙ্গ? কাটাখাল। কিতা সার্টিফিকেট আহান পাতা? 1871-এ মণিপুর গভর্নমেন্ট সার্টিফিকেট। অকৃত সিংহে হতে কুঙ্গ? আর মণিপুরর রাজা অ্যাপয়েন্টমেন্ট। হ্যাঁ? মণিপুরত্ত কাছাড়র রাজা অ্যাপয়েন্টমেন্ট লেটার। মণিপুরত্ত কাছাড়র রাজার অ্যাপয়েন্টমেন্ট লেটার, হ্যাঁ। হ্যাঁ। হাব্বি চা দিবাং মণিপুরর রাজাগর। কাছাড়র কিতা? রাজা অ্যাপয়েন্টমেন্ট লেটার। রাজার অ্যাপয়েন্টমেন্ট লেটার, হ্যাঁ না? এপে খানিক ডিটেইলসে আছে পারা আছে। লেরিকহান চেং, লেরিকহান কিহান? ইতিহাসর পাহুরা কত পাতা না? তথ্য পাইতাই না, সার্টিফিকেট 1871 নাহলে এরা আসলে লাগেছি। এই ইমানহানে তা কোনোহান বার্তা দিয়া দাদা, খানি চেক। আমার সমাজ উদ্বোধন এহান হোক। কিছুদিন এত আমি চিন্তা না করেছি, আমার যে ফাউন্ডেশন আহিল মাহিতে। ফাউন্ডেশনর মাঝে এতা বইয়া আমি শিথিল করতে নাই, ওই উদ্বোধন এহান, আর কাম করতে করতে গিরি গিথানি উদ্বোধন এহান সেটা না করে। হানতে এই ইমার গুণাগুণ বর্ণনা করিয়া যে এলাহান আছে, এলাহান হইলে, নিজর কথা মানলে আমরা এলাহান হইলে প্রবল বাদ। এখানে কিছু কিছু করব, মিডিয়াম পারা, হত্যা করব, কাকা, নমস্কার। ইমার গুণ, ইমার সম্মান জানার সাথে দিয়া পয়লা লেংকরলতা মাতৃমঙ্গল নাটক। ও মাতৃমঙ্গল নাটক হলো পয়লাকার অকরার এলাহান এহান। ইমাই মাতর মহিমা, কিতা মাতর সুমন। এমতে ও মাতৃমঙ্গল আনা কিহান? সত্য বুলিয়া, সত্য বুলিয়া পাগালা আগর ভূমিকালো। গিরক নিজে ও সত্য পাগালা আগর ভূমিকা আনলো। ইমা জাতির সম্মান কিসা দেওয়া লাগে। বেয়াপা বাজারে দেরিগা। বেয়াপা বাজারে দেরিগা। পুতক বারো ঘরে বইয়া বা কোথায় কাছে বুলে বুলে আছে। হানতে এহানে পয়লা তুলে ধরতে। যে ইমা বাজারে দেরিগা। কিতা নকরে, পথে, কিতা নকরে মুঙহান আটকিয়া। ইমা বাজারে না যিগা। আমি আর তোমারে বাজারে যাওয়া নাস্তা নাই। এরো ইমা মাতিরিতা বারো, না, এতা আমার পরম্পরাহান না। এহান আমার পরম্পরাহান। এহান আমার রুহিবৃত্তিহান। এহান আমি মনিয়া করে না, এহান রুহিবৃত্তিহান, রুহিবৃত্তি হাতিয়া নাকি আগেত্ত আয়ারহান। আচ্ছা, উপে দূরে রুহিবৃত্তি মতো করে বলে যে লাহান। রুহিবৃত্তি মতো করিয়া ধরিয়া থাইলে না চলতই। সত্য ত্রেতা রুহিখান কলি যুগে না চলতই। রুহিবৃত্তি মতো করিয়া ধরিয়া থাইলে না করতই। কিন্তু ওরা পয়লাকার রুহিবৃত্তি আমরা যেহান চলেছি, এহান রুহিবৃত্তি আন হইল, এহান আর মার্জিত করে নাকি আর বার্তা পাই না। এবাকা অনেক কথা তুললে গিরি গিথানি অনেকে হিনপেইতারা। আমি মাত্র চিন্তা করি, প্রগতিশীল যুগহান, এবাকা আধুনিক একবিংশ শতাব্দীতে যদি আপনি অষ্টাবিংশ শতাব্দীর, সপ্তবিংশ শতাব্দীর, অষ্টাদশ, সপ্তদশ শতাব্দীর, পঞ্চদশ শতাব্দীর চিন্তাধারা যদি ছায়া চলতো এটা, না চলতো। ওর মাথায় এটা। আগেকারতে বেয়াপাইতে মাহু মাংস খাসিলা, টুকির সাথে জোড়া বাজে কানে আংটি লাভ কইলা। রুহিবৃত্তি মতো করিয়া ধরিয়া থাইলে না করতই। আতে, কাজে, আজি আমি এবাকা অনেক মুনি সভা এবাকা এদের মাঝে আংটি নাম করতারা। মোরতো জবর দুঃখ লাগে। মি সভা করে মাঝে মনে বিনি বুলে, বিনি হালাকগো। বাহা, তোর তো ভগবান মুনি সভা করে দিয়া পাঠাতো পৃথিবী আনা। কি মুনি সভা না, না মনে হতা, না হিনপা হতা মনহান। না বিনি সাদা না, না তাই কে দেখো লাগা হতা মন। প্রভু সবই তো, প্রভু নুঙি নাই তো। তোর তো মুনি করে, মুনির কাম করে বলে তোর দিয়া পাঠাতো। মুনির তো হতো, কে পৃথিবী এবার কাম করতে দা? হ্যাঁ? এগো বেয়াপার লক্ষণহান এহান। আগেকার মানু আমার বিদেশি আইয়া, ও তুই অত গেলগা না, ও তুই অত গেলগা, জোড়া বাদ দেছি। জোড়া বাদ আমি কোন আমি দেখলো বুঝো না, আমার কাছে বুড়া গো, এর সাথে, ইয়া গো, আংটি আওলান করে দিল। বাউল, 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 বাউল না, বুড়া গো। আনতে, এর সাথে করে, আগেকার কথা হলো, চলন বুলিয়া, আগেকার পাহারান বুলিয়া, এবাকা তুই বাজারে যা না, বাজারে গেলে কুবি মাঝে যা না, তুই বাজারে গেলে ইয়া করি, বেজা তো দাইয়া, বেজা তো দাইয়া, আমার বেয়াপাক দাই, মুড়ি লই যাইয়া, কিতা ব্যাপার, ব্যাপার করতে না, ব্যাপার তো না কই না, ব্যাপার তো না কই, চল বুলি না, বেজা গুলো বাজার করো, তারা না নি, নাহলে খুলতু মা, ফুটপাত হানি গুলো তা বেচিয়া উতালো বাজার করো, করে আনা নি, নাহলে মুড়ি গুলি বেচিয়া উতালো পেট পালানি, এহান দাই বেয়াপার করলা হান। আচ্ছা, এটা আমি নিজেও দেখলাম তা, বাজারে গেলাম, গুলি, মিয়ামুতা আইয়া, তারপর এহান আমার মধ্যে, আমার এই ঘটনা মনে প্রশ্ন করলো যে, এহান তো মহিলতা, গিরকে তা কাগজে কলমে তা নাচতে না হিলতা, বলে। আনতে কাগজে কলমে নাচতে নাচিল হাতে, ওয়ান পিছেকার কথা, ওটা নাচ লইছে, এটা তো চিন্তা নাও করলাই। ওটা, তা, ওটা দেউহা দেউহা। আঙুলি বিধা বিধা মাতলো আরো, ওটালো চিন্তা করতে হতা। আজিকার দিনেও আমি যেবাকা প্রসঙ্গ আনলো, প্রসঙ্গ যেতে গিয়ে আমার নমা ধরি, আমি যেবাকা, আমার সংস্কৃতি আনলো যেবাকা, টটরানি মনেয়ার, টটরিয়ার, চিন্তা করিক বুলিয়ারতা। অন্যায় করে এহান করানি না মাতেছি। কিন্তু খানি চিন্তা করে দেখ, কিহান মতে চালু অইতা। এহান মাততে পর্যন্ত ও মোর নামে অপপ্রচার চালুছে। মি বুলে না, মি তে কালিকার শুভ, আমার আগে তো বুলে রাস্তা চলে। আর এতা কিতা, সমাজ আহান যেবাকা জিংতাই আধার, জিংতাই যে তোরে, যে নদী হারে পথ চলিতে না পারে, সহস্র শৈবাল দাম বাঁধে আসি তারে। রবীন্দ্রনাথর যে আরাংহান, সহস্র শৈবাল দাম বাঁধে আসি তারে। আমি যদি পুরানো ভালো যদি থায়া, থাইলে কিহান অইতই, এতা আধুনিক হাওয়াহান দেহা। এ হাওয়া আমার গাইড না লাগতই, আধুনিক হাওয়া তো লাগানি লাগতই। ওরে কালে কালে কালর কথা না হুনানি না করে, জিগই বনহান পুড়ে আনলে কাঁচাই মজাই না ধরে। রুহি বৃত্তি মস্ত করিয়া দরিয়া খাইলে না করতই। এরে ও কালে কালে যেতা তো আহে, এতাতে শিখাতে লাগতই না। হানতে আজি ইংলিশ মিডিয়াম। আমি ইমাঠারর লেরিক পাকরানি পাঠশালার মাতৃভাষার মাধ্যমে লেরিক তামকরানি বুলিয়া আমার মূল দাবিহান মাতৃভাষার মাধ্যমে লেরিক তামকরানি প্রাথমিক স্তরে। সংবিধান স্বীকৃত কথাহান। ও সংবিধান যেহান দেছে, উহান আমার নেতাগিরকরে বারো, তানু রাজনীতি করিয়া, এহানলো রাজনীতি করিয়া আমারে 40 বছর, 50 বছর, 60 বছর খেদিয়া, আজ আইয়া বিংশ শতাব্দী লয়ক যা বলতে আনিয়া, ত্রিপুরা 95 ইংরেজি পেলাম, আসামে 2001। হানতে এরে যে সংবিধান স্বীকৃত কিয়া করেছিল তে? পৃথিবীর যত মনীষী আছে, শিক্ষাবিদ আছে, পৃথিবীর শিক্ষাবিদে মাতিয়া গেছিগা কথাহান, মাতৃভাষার মাধ্যমে প্রাথমিক শিক্ষাহান অনা হক। কিয়া বুললে ইমার লগে থাইয়া, ইমার লগে যে কনভারসেশন আছে, সংসারে পরিচয় তার সময় তাই ইমারাং। কাজে টটরানি আলো, ইমার লগে পয়লা টটরালো, তার মত বিনিময় ইমার লগে পয়লা হলো। কাজে ইমার ঠারলো যতহান তোরা করে হিকে পারতই, অন্য ঠারলো হান নোয়ারতই। আমি এবাকা ইংলিশ মিডিয়ামে আমি ইমার ঠার পেইলাম, পাঠশালা স্কুলে ইমার ঠার দিল সরকারে। ত্রিপুরার মাধ্যমান হিসাবে দেশে গিরি গিথানি হারিয়া আছে, উতালো অপপ্রচার করলা মানে কোথায়? ত্রিপুরার মাধ্যমান হিসাবে আস্তা পাঠশালাগো। প্রথম মানত করি, চতুর্থ মান কিতা আছে নাকি না নেই, না পঞ্চম মান দিয়া। এতা মাতৃভাষার মাধ্যমে বিজ্ঞান, সাহিত্য, গণিত, সমাজবিদ্যা, এতা হাব্বি করেছিলাম। ওরা হাব্বি কপি আনেছিল। হানতে আমার এবার প্রচার করলা তা, না ত্রিপুরা সরকার করেছিল, ওটা প্রচার করতা তা দেশে বুলিয়া। আমার আন্দোলনকারী গিরি গিথানি তাই। হানতে এতা ওইতাই কিহান? উদ্দেশ্য কিহান? সত্যহানরে গুরিয়া থনা, সত্যহানরে হারপানির চেষ্টা না করানি, না করিয়া, না করিয়া হারলো প্রচার চালানি, মহাসভায় আন্দোলন না করতারা। এতা চলে হিলতা গিরি গিথানি। মহাসভায় সমাজরে, এ মহাসভায় আন্দোলন হিকুয়াছেগো। এ মহাসভায় আন্দোলন দেহুয়াছেগো সমাজরে। আজি আমার মুঙহানাত ডাক্তার দেবেন্দ্র কুমার সিংহ গিরক আহিল। আমার এই 2001 ইংরাজিত আমার ঠারহান চলানি পিছেদে যেতা যেতা অইয়া গেলগা। এবাকা পেয়া আমার তা দুঃখ লাগের, এবাকা পেয়া আমার তা আহির পানি আহের। কি পরিস্থিতিত আমি ঠারহান উদিন প্রতিষ্ঠা করলাম তা। 12 তারিখে গিরি গিথানি প্রসঙ্গ আর না যাবে, প্রসঙ্গ কিন্তু আছে হ্যাঁ। প্রসঙ্গ কিন্তু গীতিস্বামী মি না পাহুরেছু, এ গীতিস্বামীর কথা না তা, বাহিরে না হয় কিন্তু। ও গীতিস্বামীর সালে আজি আমি